옛날에 궁중 여인들이 피부 가꾸기 목적으로 쌀뜨물 세안을 했다고 하는데요. 이 쌀뜨물이 뽀야니까 이걸로 세수를 하면 얼굴이 하얘질까 싶어서 한 게 아닌가 싶습니다. 현대에 이르러서는 이 쌀뜨물에 피부에 도움이 되는 비타민이나 미네랄이 있다는 근거로 이걸 또 시도하시는 분들이 계신데요. 하지만 500달톤 규칙이라는 게 있습니다. 피부는 외부로부터 우리 몸을 보호하기 위한 장벽으로 작용하는데요. 그렇기 때문에 외부 물질이 우리 피부에 흡수되기 위해서는 그 분자의 크기가 500달톤 이하여야 합니다. 쌀뜨물은 그 피부에 도움이 된다고 하는 성분이 어떤 분자 크기를 가지고 있고 또 피부에 어느 정도 흡수되는지 정확하게 연구된 바가 없고, 우리가 이 쌀뜨물을 얼굴에 바르고 계속 있는 게 아니라 씻어서 흘려버리는 거기 때문에 그러한 정도로 인해서 쌀뜨물의 유효 성분이 피부에 얼마나 흡수가 될 수 있을지는 의문스럽습니다. 여러분, 미백하시고 싶으면 그냥 선크림을 열심히 바르세요.